สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทานะสีลิสสะนิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาละ สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ สบายอกสบายใจ๋ดีแล้วบ่ โล่งอกโล่งใจ๋ดีแล้วเนาะ ได้ไหว้พระได้ฮับปอนไปแล้ว เมื่อไหว้พระ เมื่อฮับปอนไปแล้ว ก็มาฟังธรรมะกั๋น เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าประกาศธรรม หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊า ตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ทุกท่านทุกคน ทุกสถานี ทุกเครือข่าย ทุกคลื่น ตี้ได้ตื่นขึ้นมา พร้อมกับรุ่งอรุณวันใหม่ เจ๊าวันใหม่ ญาติโยมต้านสาธุชนตังหลาย รายก๋านต๋อนเจ๊านี้ มาปะญาติโยมเป๋นประจ๋ำ ตั้งแต่เวลาตี 3 เป๋นต้นไป ณ ตี้สถานีวิทยุแห่งนี้ หลายคลื่นหลายสถานี บางสถานีเปิ้นก็ฮับเป๋นประจ๋ำตึงวันกู้เจ๊า บางสถานีก็เว้นวัน ก็แล้วแต่ความสะดวก สำหรับญาติโยมตี้เกยได้ฟังก็เถิงเวลาเปิ้นก็มาฟังกั๋น เถิงเวลาก็ลุกมาละ ทำก๋านทำงานอย่างอื่นไปตวย บางพ่องลุกมาเมื่อเจ๊านี่ โอ้ เย็บผ้าละ ทำงานละ เปิดวิทยุไปตวย ตื่นเจ๊าขึ้นมานี่ได้ก๋านได้งานเนาะ โอ้ จัดหน้าหันใจ๋เน่อ ศรัทธาญาติโยม ลูกหลานก็ใก้จะสอบตวย ใก้จะปิดเทอม บางท่านบางคนก็ลูกหลานเกียมตี้จะขึ้นจั๊น ฮ่ำเฮียนหนังสือ จะได้เลื่อนจั๊นขึ้นไป ลูกหลานบางคนบางท่านก็จะขึ้นมัธยม จะขึ้นประถม จากอนุบาลก็จะเข้าประถม จากประถมจะขึ้นมัธยมต้น ขึ้น ม. 1 2 3 4 5 ไล่กั๋นไป ลูกหลานบางท่านก็จบมัธยมก็จะเข้าอุดมศึกษา เป๋นช่วงตี้ป้อแม่ผู้ปกครองก็จะต้องวางแผนก๋านใจ๊จ่าย ก๋านฮ่ำก๋านเฮียนเนาะ อย่างใดก็ต่อสู้ฟันฝ่าอุปสรรคกั๋น ลูกหลานเองก็ ได้ฟังอยู่ บางทีก็จะฟังบ่ฟังก็บ่ฮู้นะ แต่ถ้าฟังอยู่ก็หื้อกึ๊ดว่า เออ เนี่ย เจ๊ามาป้อแม่บ่ได้อยู่ได้ย้าง แจ้งบ่แจ้งก็ทำงาน ตรากตรำทำงานเปื้อ หิหาสตุ้งสตางค์หื้อลูกหลานได้ฮ่ำได้เฮียน เฮาจะไปหนัวเล่นหนัวฮ้าย หนัวคบเจ้าหมู่ ถ้าบ่ตั้งใจ๋เฮียนก็ ป้อแม่ก็จะบ่มีก๋ำลังใจ๋ ถ้าลูกหลานมีความมุมานะอดทน มีความเปียรวิริยะ ป้อแม่ก็บ่ละ บ่ละในความตั้งใจ๋ เถิงแม้จะทำงานลำบากยากเต้าใด ก็อดทนได้ มีก๋ำลังใจ๋ เพราะว่าผ่อลูกแล้วลูกตั้งใจ๋เฮียน แต่ถ้าลูกหลานบ่ตั้งใจ๋เฮียน เออ ป้อแม่จะทำงานก็บ่มีบ่าบ่มีแฮงอะ เพราะว่าใจ๋อ่อนไปแล้ว เหมือนเดียวกั๋น ป้อแม่ถ้าว่าตั้งอยู่ในคุณธรรม ตั้งอยู่ในความดี ลูกก็มีก๋ำลังใจ๋ในก๋านฮ่ำเฮียน แต่ถ้าว่าป้อแม่คนในครอบครัวบ่มีคุณธรรม ลูกก็บ่ฮู้จะนำอะหยังมาเป๋นสิ่งตี้ยึดเหนี่ยวจิตใจ๋ หลายมิติ หลายมุมมอง บางทีละอ่อนบางคนก็ ป้อแม่บ่ได้อยู่ตวยกั๋น อยู่กับอุ๊ย มีความลำบากในก๋านฮ่ำเฮียนศึกษา เออ น่าหันใจ๋ ญาติโยมต้านตังหลาย แต่อย่างใดก็ต๋ามอะ ญาติโยมเฮาก็เป๋นห่วงเยาวชน เป๋นห่วงลูกหลาน ถ้าว่าเขามีความตั้งใจ๋ดี ถ้าว่าไปปะเจ้าหมู่ ไปปะคนดีก็จะดีไปตวยกั๋น ถ้าไปปะใส่คนบ่ดีก็บ่ดีไปตวยกั๋นเนี่ย เพราะละอ่อนเป๋นวัยตี้จะเฮียนฮู้ บางทีก็ไปคบเจ้าหมู่ ศรัทธาญาติโยมไปปะคนพาล ต๋ามเรื่องราวตี้จะนำมากล่าวมาเล่าหื้อญาติโยมตังหลายได้ฟัง ฟ้ากับดินนี่มันไก๋กั๋น คนดีกับคนชั่วเนี่ย มันตึงไก๋กั๋นเนาะ มหาสมุทรก็ว่าไก๋กั๋นน่ะ ตี้เวลาตะวันหรือว่าดวงอาทิตย์ก๋ำลังจะขึ้นจากขอบฟ้า หรือว่าตะวันหรือว่าดวงอาทิตย์จะอัสดงหรือว่าตกลงก็ไก๋กั๋น ระหว่างตะวันออกกับตะวันตกเนี่ย ธรรมะของคนดีกับสัตบุรุษก็คือคนดี อกุศลกับคนบ่ดี หรือว่าอสัตบุรุษนี่ ก็เหมือนเดียวกั๋นเนาะ เหมือนขาวกับดำนะ ดีกับชั่วก็ไก๋กั๋น ศรัทธาญาติโยม ก๋านตี้เฮาไปคบหาสมาคมกับคนดีสัตบุรุษนี่ ก็จะทำหื้อชีวิตเฮานั้นมีแต่ความเจริญรุ่งเรือง บ่มีความเสื่อม จะเมินนานเต้าใดก็คงที่มั่นคง แต่ก๋านไปสมาคมกับอสัตบุรุษ ก็คือคนบ่ดีนี่ ก็จะมีแต่ความเสื่อมฝ่ายเดียว ญาติโยมท่านผู้ฟังตังหลาย ในชีวิตวันนึ่ง วันนึ่งผ่านไปเนี่ย โวยนะ ผ่านไปแล้ว 2 เดือน สำหรับปี๋ 63 เผลอกำเดียวบ่ดาย วันนี้วันตี้ 1 มีนา แล้วก็ค้างแถมเดือนเกิ่งก็จะเข้าเทศกาลปี๋ใหม่เมืองแหมแล้วนะ โวยนะ ญาติโยม ถ้าว่าเลยมีนาไปแล้วก็ ต ต้นเดือนเมษาก็เปิดเพลงปี๋ใหม่เมืองนี่ เปิงแล้วนะ เนาะ อู้ง่ายๆ ก็ข้างแหมเดือนนี้เต๊อะ เข้าสู่เดือนเมษา บัดนี้วันตี้ 1 มีนา เฮาก็นับถอยหลังไปเรื่อยๆ ตั๋วเลขเพิ่มขึ้น หมายถึงอายุเฮาลดลงอะ ตั๋วเลขเพิ่มขึ้น วันตี้ 1 ตี้ 2 ตี้ 3 ตี้ 4 ตี้ 5 เนี่ย อายุเฮา 40 50 60 เนี่ย ตั๋วเลขเพิ่มขึ้นอะ แต่อายุเฮาตี้จะเหลืออยู่บนโลกนี้ลดลงอะ ศรัทธาญาติโยมท่านทั้งหลาย อายุของเฮานักขึ้น คุณธรรมเนี่ย เฮาก็ต้องสูงขึ้นไปตวยต๋ามวัย ลูกหลานก็เหมือนเดียวกั๋นเน่อ ลูกหลาน อายุเฮานักขึ้น ก๋านศึกษาเฮาสูงขึ้น เฮาควรจะมีความแยกแยะออกได้ อายุเฮานักขึ้นไป จีวิตในวันนึ่งวันนึ่งผ่านไปมันโวย เฮาจะฮ้องปิ๊กขึ้นมาบ่ได้ ทุกอย่างผ่านเป๋นอดีต ตะวาก็เป๋นอดีตของวันนี้ วันนี้ก็จะเป๋นอดีตของวันพูก เดือนแล้วก็เป๋นอดีตของเดือนนี้ อย่า ตะวานี่เฮาจะฮ้องปิ๊กขึ้นมานี่ก็บ่ได้อะ วันตี้ 29 เนี่ย จบไป วันนี้วันตี้ 1 อย่า เหมือนสายน้ำตี้ไหล ตี้ไหลจากตี้สูงลงสู่ตี้ต่ำ เหมือนหยดน้ำค้างป๋ายยอดหญ้า ป๋ายมา แสงตะวันสาดส่อง หยดน้ำค้างนั้นก็เหือดแห้งหายไป จีวิตคนเฮาก็อย่างเดียวกั๋น ศรัทธาญาติโยม มีก๋านเปลี่ยนแปลงไปสู่ความเสื่อมสลาย ไปอย่างโวย ตี 2 ผ่านไป ตี 3 ผ่านไป เดี๋ยวนี้ก็ 3 โมง 49 ละอะ โวยน่ะเนาะ นะ ญาติโยม ในตี้สุด ชีวิตก็ถูกก๋ำหนดด้วยกาลเวลา ละครกา หนังกา เปิ้นก็จะมีก๋านจบ ละครมีต๋อนจบ คือกาละเวลา คืออวสานเนี่ย ช่วงเวลาของชีวิตเฮานี่ก็เหมือนเดียวกั๋นนะ ท่านผู้ฟัง ก็ไปสู่ความเสื่อมสลายกั๋นไปหมดอะ ช่วงเวลาของชีวิตเฮา ตี้เฮาจะได้สร้างบารมีนั้นน่ะ แสนสั้นนะ ญาติโยมนะ เพราะกว่าตี้เฮาจะฮู้ตั๋ว กว่าตี้เฮาจะเริ่มตี้จะตั้งมั่นในบุญในกุศลนี่ โอ้ บางที เมื่อหนุ่มเมื่อกำเฮาก็เซาะว่าหากิ๋นเนาะ ทำก๋านทำงาน กว่าจะมาตังวัดตังวานี่ โอ้ อายุก็ปอนักละ ก็ยังดีนะ ก็ยังดีตี้ยังหันเข้ามาตังวัดตังวา แต่ละ แถมหลายคนตี้อายุปอนักแล้วก็ยังหันหลังหื้อตังวัดตังวา หันหลังหื้อตังเรื่องบุญเรื่องกุศลเนี่ย อันนี้ก็แสดงว่าเฮายังมีความประมาท จะต้องเฮ่งทำความเปียรแข่งกับเวลาเนาะ ศรัทธา ทำแต่ละวันละวันนั้นหื้อเป๋นความดี เฮาตื่นเจ๊าขึ้นมาวันนี้ เฮาก็สำรวจผ่อตั๋วเฮาว่า เออ เฮาฮู้คิงอยู่ลู นึกย้อนเหมือนก๋านจัดรายก๋านตะกี้ตี้จ๊าไปเนี่ย อาตมาก็นึกได้ธรรมะว่า โอ้ เฮาลืมตื่นไปแล้ว เสียเฮาลวดไป เฮาบ่ตื่นเหียเลยก็ มันจะยุ่งอะเนาะ เออ เฮายังโจคดีอยู่ลู ตี้เฮายังตื่นอยู่อะ เลยเวลาไปเกิ่งชั่วโมงอะ โอ้ ถ้าหลับบ่ตื่นนี่จะเยียะจาใดอี้นะ โอ้ เมื่อตื่นขึ้นมา ญาติโยมตังหลายต่างคนต่างฝ่ายก็ต้องเฮ่งอะเนาะ เฮ่งสั่งสมกุศลไปเหียนะ เปื้อตี้เฮาจะได้เถิงจุดหมายปลายตางของจีวิต ถ้าเฮาฮู้ว่า ผู้ตี้มีความบ่ปรารถนาดี ถ้าว่ามีเจตนาประทุษร้ายเฮา เฮาก็ควรจะหลีกเว้นเหียเนาะ เพราะบางทีเขาก็บ่นึกเถิงเหตุผล บ่นึกเถิงความถูกต้องอะหยัง บ่นึกเถิงคุณธรรมอะหยังอะนะ บางทีเฮา เถิงแม้เฮาจะอู้ดีอย่างใดก็ต๋าม เฮามีกำดีอย่างใดก็ต๋าม อธิบายหื้อฟังอย่างใดก็ต๋าม บางทีก็บ่ยอมฮับ บ่ยอมฟัง บ่ยอมเปิดใจ๋ เพราะว่าใจ๋ของเขานั้นปิด ใจ๋ของเขาก็กึ๊ดแต่วิธีตี้จะมาอาฆาตพยาบาทปองร้าย ประทุษร้าย เบียดเบียนเฮาเต้าอั้นน่ะ แต่ละวันละวันก็มีใจ๋เพียงแต่เต้าอี้ นักปราชญ์ผู้ฮู้ตังหลาย เปิ้นก็เลยสอนหื้อเฮาพยายามจะหลีกเว้นคนประเภทนี้หื้อไก๋ตี้สุด อย่างกำบ่าเก่าโบราณตี้ญาติโยมเขาจั่งได้ยินจ๋นคุ้นหูว่า เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพาลาหื้อไก๋แสนโยชน์นะ หื้อหลีกหนีไก๋ เพราะคนพาลหรือว่าคนพาลา จะเป๋นตี้มาแห่งความเสื่อมเสีย บ่ว่าตั๋วเอง บ่ว่าสังคม สมัยตี้พระพุทธเจ้าของเฮา โพธิสัตว์เจ้าเปิ้นบำเพ็ญ ต๋อนตี้พุทธเจ้าเปิ้นเป๋นโพธิสัตว์อยู่เนี่ย ป้อแม่ศรัทธาญาติโยม ต๋อนตี้เปิ้นยังสร้างบารมีอยู่ เวลามีผู้ตี้มีคุณธรรม มาอวยปอน มาหื้อปอน เปิ้นก็จะขอปอนว่า เออ ขอหื้ออย่าได้ปะได้ปบ อย่าได้เกี่ยวข้องกับคนพาล ขอบ่ได้ฮ่วม ขอบ่ได้เจรจาปราศรัยนะ เพราะว่าคนพาลนี่มีสันดานหยาบ จะชี้นำไปในตางตี้บ่ดี จะแนะนำไปในตางตี้เป๋นบาปเป๋นอกุศล คนพาลนี่จักจักจวนทำในสิ่งตี้บ่เป๋นประโยชน์ บ่เกิดประโยชน์ เถิงจะอู้ดีก็โขดเนี่ย บ่ยอมฮับในระเบียบในวินัย ก๋านตี้บ่หันคนพาล บ่ได้ปบคนพาลก็เป๋นสิ่งตี้ประเสริฐอย่างนึ่งเหมือนกั๋น อันเปิ้นจะไปเอาขึ้นต้นในบทมงคล 38 จาใด บทมงคล 38 นี่ เปิ้นขึ้นต้นว่า อเสวนา อี้ก่อนเลย คนเฮาจะผิดจะถูกเนี่ย ถ้าไปอยู่กับคนพาลเนี่ยก็ผิดหมดอะ เปิ้นก็เลยอเสวนาก่อนนะ ท่านผู้ฟังญาติโยม ฉะนั้น นักปราชญ์บัณฑิต คนดี เฮาก็ควรจะเข้าหา กำแนะนำเป๋นสิ่งตี้ดีของนักปราชญ์บัณฑิตนะ ถ้าเฮาฮู้ว่าใผเป๋นคนพาล เฮาก็หลีกหนีห่างไก๋ เพราะยิ่งอยู่ฮ่วมเมินไปก็จะติดเจื้อน่ะ เหมือนโรคอะหยัง โรคบ่าเดี่ยวเนี่ย โรคตี้คนเฮาต้องใส่หน้ากากเข้าหากั๋นนี่ มันจะติดเจื้อ อย่า ก็เหมือนกั๋น อยู่กับคนพาล มันก็ติดเจื้อคนพาล จะนำแต่ความวิบัติเสียหายมาสู่ เหมือนเรื่องของแม่แปะ แม่แปะตี้จะมาอู้หื้อฟัง แม่แปะนี่ตี้อู้ม่วนอู้หวาน แต่ตี้สุดก็ต้องโดนเสือเอาไปกิ๋นเหีย เรื่องราวนี้เป๋นอย่างใด ก็ลองฟังกั๋นไปเนาะ ญาติโยม เรื่องมีอยู่ว่า มีเสือตั๋วนึ่ง เสือตั๋วนี้ก่ำลังรอดักจับแปะ รอตี้จะตะครุบ รอตี้จะเอาแปะมากิ๋น ก็แอ่วหากิ๋นต๋ามลำพัง ตั๋วใด แปะตั๋วใดแผกหมู่ เสือตั๋วนี้มันก็สังเกต ทีนี้ก็หันใส่แม่แปะตั๋วนึ่ง ก่ำลังเลาะเล็มกิ๋นใบไม้ออกห่างจากหมู่ นะ ศรัทธาญาติโยมเกยได้ยินกำว่า งัวตั๋วใดกิ๋นหญ้าแผกหมู่ บ่ต๋ายเปิ้นฆ่าก็ต๋ายเสือขบอีกอะ ก็คงอย่างยังเตียวกั๋นนะ แปะตั๋วนี้ก็กิ๋นหญ้าแผกหมู่ นะ เสือนี่ก็กึ๊ดว่า วันนี้จะได้กิ๋นแปะ จะเอาแปะตั๋วนี้มาเป๋นอาหาร เสือก็ล่นไปดักรอไว้ตังหน้า แตนตี้แปะตั๋วนี้จะปิ๊กเข้ามาหาหมู่ ก็ซ้ำใค่อู้กับเสือหาเมาะ เพราะกึ๊ดว่า ถ้าหากว่าเฮาอู้ม่วนอู้หวาน เสือตั๋วนี้อาจจะเปลี่ยนใจ๋มาเป๋นเจ้าหมู่เฮา เป๋นมิตรเฮา อันนี้กึ๊ดเอาคนเดียว จื้อเปิ้นตึงว่าเสือ ว่าเสือเนาะ เออ แม่แปะก็กึ๊ดว่า เออ เฮาจะต้องอู้ดีอู้หวาน เสือนั้นจะมาเป๋นเจ้าหมู่ นะ แล้วก็คงจะป่อยเฮาไป นี่นะ แม่แปะนี่ก็บ่หนีไปไหน ทำใจ๋ดีสู้เสือ แล้วก็มาอู้ม่วนปฏิสันถารกับเสืออย่างดี โดยก๋านอู้จ๋าปราศรัยตี้ไพเราะอ่อนหวานว่า เออ ลุง อี้ลอ ต้านยังคงสบายดีอยู่กา ยังปอจะมีอัตภาพเป๋นไปดีอยู่ก่อ แม่ของฉันก็ถามสารทุกข์สุขดิบของต้าน เฮาตังหลายปรารถนาหื้อต้านมีความสุขเหมือนกั๋นเน่อ อี้นี่ เสือได้ฟังอย่างอั้น แตนตี้จะชื่นชมในน้ำใจ๋ของแปะ เสือนี่กลับบ่ได้ใส่ใจ๋ในกำอู้หมู่นี้ กึ๊ดเพียงแต่ว่าจะยับแปะนี่มากิ๋น จะขย้ำแปะตั๋วนี้ อย่างใดก็ดี เมื่อบ่หื้อเกิดกำครหานินทาเมื่อลูน เสือนี่ก็เลยกุเรื่องขึ้นมาว่า โอ้ แม่แปะ เออ เจ้ามารังแกเฮาก่อน เจ้ามาย่ำหางของเฮาเยียะหยัง วันนี้เจ้าสำคัญว่าเจ้าแน่กว่าเฮา เจ้าบ่มีตางตี้จะหลุดป๊นจากความต๋ายไปได้ นะ อย่ามาเอาเฮาเป๋นเจ้าหมู่เลย แม่แปะได้ฟังอย่างอั้นก็บอกว่า โอ้ ข้าแด่ต้านลุง ต้านนั่งหันหน้าไปตางวันออก ส่วนฉันเนี่ยนั่งอยู่ต่อหน้าต้าน แล้วจะมากล่าวหาว่าตั๋วเฮาเนี่ยไปย่ำหางของต้าน ซึ่งต้านนี่หันหน้าเข้าหาเฮา ถ้าเฮาไปอยู่ตังหลังก็ว่าไปอย่าง แล้วมากล่าวหาว่าเฮาไปย่ำหางได้อย่างใด อี้นะ แปะก็ว่าอย่างอี้ ศรัทธา เสือตั๋วนี้ก็หาเรื่องหำมะ เออ แปะเจ้าอู้อะหยัง สถานตี้ป๊นจากหางของเฮาน่ะบ่มี เพราะว่าทั่วบริเวณทวีปตึงสี่ บ่ว่าจะแผ่นดินนี้กา มหาสมุทรกา กว้างใหญ่ปานใด ม่อนดอยสูงใหญ่อย่างใด เฮาก็เอาหางของเฮาไปไว้ตี้หั้นหมด อ้าว เจ้านี่บ่รอดป๊นละ อย่างใดอย่างใดก็ตึงย่ำหางของเฮานะ เนี่ย ญาติโยม มันหาเรื่องเนาะ หาเรื่องจะกิ๋นเปิ้นหื้อได้ แปะก็กึ๊ดว่า เออ เสือตั๋วนี้มีใจ๋หยาบจ๊า ขนาดเฮาอู้ม่วนจ๋าหวานแล้วก็ โอ้ บ่ซึมเข้าไปในใจ๋ บ่มีเหตุมีผลอะหยัง ป่ายบ่ปอก็ยังตลบตะแลง มีเจตนามุ่งฮ้ายกับเฮาเสีย แม่แปะก็เลยลองเลี่ยงไปอย่างอื่นว่า เออ อันในก๋านก่อน ป้อแม่ของข้าได้บอกความเรื่องนี้เหมือนกั๋นว่า หางของต้านยาว ฉันก็เลยเหาะมาตางอากาศ เพราะฉะนั้นก็เป๋นไปบ่ได้ ตี้จะมาย่ำหางของต้านเจ้าป่า อี้เนาะ เสือนี้ก็ยังหาเรื่องจะกิ๋นแปะอยู่เดี้ย ก็ว่า เออ ต๋อนตี้เจ้ามาตางอากาศ เจ้าเนี่ยได้เยียะหื้ออาหารของเฮาเสียหายไป เพราะว่าถ้าเจ้าเหาะมา หมู่บรรดากวางเก้งตังหลาย หันใส่เจ้าเหาะมา เขาก็ตกใจ๋ปากั๋นหนีไปเหียหมด ทำหื้อตั๋วเฮานี่บ่ได้กิ๋นอาหาร อันนี้ความผิดโต้ษฐาน ทำหื้อหมู่กวางเก้งตังหลายหนีไป นี่เหรอ ก็ยังมีความผิดอยู่ดีอะ ท่านผู้ฟัง เออ แปะได้ฟังอย่างอั้นก็ฮู้ทันทีว่า เสือตั๋วนี้เป๋นเสือใจ๋บาป คงจะบ่ป่อยหื้อเฮารอดแน่ เมื่อบ่อาจจะยินยอมกั๋นได้ด้วยเหตุด้วยผล แปะตั๋วนี้ก็เลยอ้อนวอนว่า เออ ข้าแด่ท่าน เฮาต่างก็เป๋นเปื้อนฮ่วมตุ๊กข์ฮ่วมเกิดแก่เจ็บต๋ายเหมือนกั๋น ขออย่าได้ทำลายล้างผลาญกั๋นเลย อย่าได้มีเวรมีกรรม อย่าได้สร้างเวรสร้างกรรมต่อกั๋นไปแถม ขอป่อย ขอป่อยไว้ชีวิตข้าเต๊อะ แต่เสือก็บ่ยอมฟัง กระโดดตะครุบแปะตั๋วนี้ทันที จ๋นแปะนี้เถิงแก่ความต๋าย สุดท้ายก็ตกเป๋นอาหารของเสือในตี้สุดอะ เนี่ย ท่านผู้ฟัง เออ เอ้ย ฉะนั้น ความปรารถนาดีบ่เกยมีในหมู่คนพาล จะไปหาความจริงใจ๋อะหยังกับหมู่คนพาลสันดานหยาบ หาตึงบ่ได้ บ่ว่าเฮาจะใจ๊เหตุผลอย่างใด ความจริงตังหลายก็ถูกบิดเบือนไป ทำหื้อคนตี้เปิ้นมีจิตใจ๋สะอาดบริสุทธิ์ คนตี้ถูกก๋ายเป๋นคนผิดไปเหีย คนผิดก๋ายเป๋นคนถูกไปเหีย แม้ความจริงจะปรากฏ หลักฐานอะหยังก็ชัดเจน ก็เป๋นว่า เออ ศรัทธาญาติโยม คนพาลก็จะหาเรื่องกล่าวหาในสิ่งตี้บ่มีมูลขึ้นมา สิ่งนี้เกิดขึ้นมาหื้อเฮาได้ฮู้ได้หันอยู่ตลอด บ่ฮู้จักจบจักสิ้นน่ะ ตราบใดตี้เขายังมีจิตมีใจ๋เป๋นคนพาลสันดานหยาบ ฉะนั้นท่านผู้ฟัง คนโบราณเปิ้นก็เลยเตื๋อนจิตเฮาตังหลาย เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพลาหื้อไก๋แสนโยชน์เนี่ยนะ เมื่อเฮาเว้นคนพาลแล้ว เฮาก็ต้องมาเข้าหาบัณฑิตนักปราชญ์ ตรงกั๋นข้ามกั๋นเนาะ เฮาได้ฮู้ เฮาได้ฟัง เฮาได้สมาคมกับนักปราชญ์บัณฑิตแม้ครั้งเดียว ก็ทำหื้อชีวิตเฮานั้นสว่างไสว ได้ปบกับความเจริญรุ่งเรือง แต่ก๋านคบคนพาลแม้ครั้งเดียวก็เสียหาย ยิ่งกว่าสมาคมกั๋นหลายๆ เตื้อ ยิ่งเสียหายลุกลามไป บ่มีประโยชน์ บ่มีสาระ มีแต่โต้ษ ผู้ฮู้เปิ้นเลยบอกว่า คบคนอย่างใดก็จะเป๋นคนอย่างอั้น คบแฮ้งเป๋นแฮ้ง คบก๋าเป๋นก๋า ฉะนั้น ท่านผู้ฟังญาติโยม หื้อเฮากู้คนเนี่ย เพียรตี้จะเข้าหาธรรมะของสัตบุรุษ หื้อหมั่นประพฤติปฏิบัติธรรมหื้อสม่ำเสมอ หมั่นตึงวันตึงวัน อย่างเฮาตังหลาย ลุกมาเมื่อเจ๊า เฮาได้ฟังวิทยุ ได้ฟังพระเจ้าพระสงฆ์ตลอดวันค่ำ ก็เหมือนเฮาตังหลายเข้าหาบัณฑิต เข้าหานักปราชญ์ ได้ฟังธรรมะก็นำปาชีวิตของเฮา ครอบครัวของเฮา สว่างไสวนะ ศรัทธาญาติโยม เนี่ย ทำกั๋นอย่างอี้ไปกู้บ้าน เหมือนญาติโยมเขาฟังรายก๋านน่ะ กู้หลังหอหลังเฮือน ไปเถิงบ้านเถิงจอง เถิงหอเถิงเฮือน เถิงตี้นอน เถิงห้องน้ำ ในรถ อยู่ต๋ามสวน อยู่ต๋ามบ้านต๋ามร้าน อยู่ตี้ไหนก็ฟังกั๋น นั่งฟังก็ได้ นอนฟังก็ได้ ความสงบสุขร่มเย็น เกิดขึ้นกับตั๋วเฮา กับบ้านกับจองหอเฮือน แผ่กว้างไปเถิงสังคม เถิงประเทศชาติบ้านเมืองต่อไป อันนี้ก็ฝากป้อแม่ศรัทธาญาติโยมท่านตังหลาย ก็เดี๋ยวจะมาอู้ต่อเนาะ เพราะต๋อนนี้เวลาตี 4 กับ 8 นาที ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ตื่นมาได้แล้ว ลุกมาได้แล้ว ความจริงแล้ววันนี้วันอาทิตย์ เวลาตี 4 ก็จะเป๋นท่านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง แต่ท่านติดภารกิจ วันนี้วันศีลตัดกับวันอาทิตย์ แล้วก็ท่านติดงานตวย ท่านแจ้งได้หลายวันละว่าวันนี้ขออนุญาต อาตมาบ่ได้ไปไหนก็แตนได้ทำหน้าตี้ แล้วก็แจ้งข่าวดี ญาติโยม 96 ก็ สำหรับภาคก๋างคืนนั่นก็ กำเดียวก่ำลังอู้เรื่องเวลาอยู่เนาะ ภาคก๋างคืนนี่ก็จะมี แต่วันอาทิตย์นี่แน่นอนละเนาะ วันอาทิตย์ อาตมาก็แจ้งเปิ้นไปว่า วันอาทิตย์กับวันพุธ แต่ว่าเปิ้นก็ใค่หื้อต่อเนื่องวันเสาร์วันอาทิตย์ พอดีวันเสาร์นี่บ่ได้เข้ารายก๋าน วันเสาร์นี่เป๋นฮับสัญญาณจากเวียงป่าเป้า แต่ว่าวันอาทิตย์อย่างวันนี้ก็ท่านอาจ๋ารย์วรรณชัยพร้อมกับคณะเปิ้น ส่วนวันพุธนั้นอาตมาก็จะร่วมรายก๋าน ก็ญาติโยมก็รอฟังเอาเนาะ รอลุ้นฟังเอา ก็จะเริ่มเดือนมีนานี่ สำหรับรายก๋านเมื่อคืนตี้ 96 เวลา 2 ทุ่มเถิง 4 ทุ่ม อันนี้ก็ฝากแจ้งญาติโยมตังหลายไว้ วันตี้ 1 ก็เริ่มวันนี้เนาะ เป๋นวันศีล ก็รอฟังเอาเนาะ ตั้งแต่ 2 ทุ่มไป ถ้าบ่มีหยังเปลี่ยนแปลงนะ ถ้าติ๊ดนี้บ่ตันก็เอาไว้ติ๊ดหน้า คือ 8 ค่ำหน้า ก็ปอดีญาติโยม วันตี้ 1 ก็ วันตี้ 1 วันนี้ก็เริ่มต้นวันศีลจัดเดียเนาะ 8 ค่ำวันตี้ 1 วันตี้ 8 ปู้นเนี่ยเป๋นวันเดือนเป็ง เป๋นวันเดือน 6 เป็งก็ วันศีลก็ตัดกับวันติ๊ดอยู่สองศีลสองติ๊ด แล้วก็ญาติโยมตี้ฟัง 96 นี่ก็รอฟังเอาเน่อ ในวันติ๊ดกับวันพุธนี่นะ ถ้าเปิ้นก็ใค่หื้อต่อเนื่องกั๋นวันติ๊ดกับวันเสาร์ เสาร์ติ๊ดต่อเลย เสาร์ติ๊ด 2 วันนี่เหรอ แต่วันเสาร์นี่อาตมาบ่ได้เข้ารายก๋านน่ะ อย่างใดก็บ่ดี ก็เดี๋ยวจะหาเวลาก่อนเนาะ หาเวลา ถ้าว่าเกลี่ยเวลากั๋นได้ก็จะเอาเวลามาเผยแผ่ธรรมะในภาคกลางคืนเนาะ อันนี้ส่วนสถานีตี้เปิ้นฮับปกติก็ฟังกั๋นปกติเหมือนเดิมอะนะ รายก๋าน เอา ก็ได้แจ้งญาติโยมตังหลาย วันพูกก่อนเนาะ วันพูกวันตี้ 2 ก้อยมาหื้อรายละเอียดเรื่องเกี่ยวกับกิจก๋าน ก๋านงานตี้จะทำไปตังหน้า แล้วก็ตี้ทำไปแล้วก็ ตี้ทำไปแล้วตี้ 96 นี่ก็ คอมพิวเตอร์นี่ก็ซื้อไปแล้วสองเครื่องเนาะ สองเครื่องก็ 30,000 ป๋าย เครื่องละ 15,000 กับ 700 30,000 ป๋าย 30,000 กับเต้าใด 30,000 กับ 1,400 31,400 แล้วก็ตะวานี่อนุโมทนากับหลายท่านตี้ไปร่วมกั๋น ตะวาหลายคน ตะวาไปนักอยู่ 10 ป๋าย แต่ไปเมื่อตอนกั๋น ส่วนจริงแล้วอาตมาก็ไปตั้งแต่บ่างายละไอ้เต๊อะ แต่วานี้ก็เอาหม้อปรับแรงดันกระแสไฟฟ้าไปติดตั้ง ก็บ่าเดี่ยวก็ใจ๊ทดสอบใจ๊ไป แต่วานี้เปิ้นปิดสถานีชั่วโมง ช่วงบ่าย ปิดชั่วโมงเดียว เพราะว่าได้เช็คเครื่องปรับอากาศ เติมน้ำยาแอร์ เช็คแอร์อะหยังต่างๆ หลายสิ่งหลายอย่างเนาะ จะใดก็วันพูกก็พอดีมีญาติโยมเปิ้นร่วมบุญมาแหมนักอยู่ ก็ต๋ามตี้กำหนดไว้ก็จะเอารายจื้อมาอ่านในวันจันทร์เมื่อเจ๊า แล้วก็วันพฤหัสเมื่อแลงนะ อันนี้ก็แจ้งญาติโยม วันนี้ก็หื้อรายละเอียดเพียงเต้าอี้ก่อน ต่อไป ใผจะอู้จะจ๋า อันนี้ก็หื้อญาติโยมเขาโทรมา โทรศัพท์เข้ามา อันนี้ญาติโยมตี้ฟังตาง 96 ญาติโยมตี้ฟังตาง 104 แล้วก็ 89.5 เนาะ เฉพาะตี้เปิ้นฟังสามคลื่นนี้ก่อน ส่วนญาติโยมตี้ฟัง 91 ญาติโยมตี้อยู่เมืองฝาง ก็เดี๋ยวตึงไปปะกั๋นช่วงตี๋ 5 แล้ววันนี้ก็ฟังท่านอาจารย์วรรณชัยตั้งแต่ตี๋ 5 ไปเลย วันนี้นะ อาจารย์วรรณชัย ชยานันโท ฟังเปิ้นตั้งแต่ตี๋ 5 ไปเลย เอา ใผจะอู้จ๋าโทรเข้ามาก็ขอเจริญปอนเน่อ ตี้ฟัง 96 ฟัง 104 แล้วก็ 89.5 นี่ก่อน เจริญปอน ไหว้สาเน่อ น้องเบลเน่อ อ้าว โอ้ น้องเบล ฟังคลื่นหยังน้องเบล 96 ครับ ชัดดีก่อ ขนาดเลยเสียง แต่พี่น้องอยากทำช่วยกันแล้วก็ผมมาร่วมด้วย แต่ผมทำผ่านพระครูวิสิทธิ์ครับ อ๋อ ดีก่ะ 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 ผมก็ร่วมด้วย เพราะว่าผมก็ส่วนใหญ่ก็ฟังคลื่นเนี่ยนะ คือทุกวันทุกคืน 24 ชั่วโมงเลย โอ้ ถ้าบ่ไปไหน ดีแล้ว ดีแล้ว นะ สวดมนต์กับพระครูปลัดตุลเดชด้วย อนุโมทนาเนาะ ครับ อนุโมทนา เน่อ จะได้กลับไปเมินๆ เน่อ สาธุ เจริญปอน กราบไหว้สาเจ้าท่านพระครู อ้าว โรงพยาบาลล้านนา ได้ยินเสียงกระแตะนะเจ้านิทาน ตอนนั้นพระครูจะออกแล้วก็เลย ตนใดจะออกไปหน่อย ไปพระพุทธเจ้าที่ท่านละเน่อ เป๋นก๋ำลังใจ๋นะเจ้า สาธุ ก็วันติ๊ดนี่ก็ตึงมาลอ วันติ๊ดเนี่ย รายก๋านเมื่อเจ๊าของอาตมาภาพก็มีวันติ๊ด วันจั๋นทร์ แล้วก็วันก๋านนะ ส่วนวันปุ๊ดวันผัดก็เข้ารายก๋านเกิ่งชั่วโมง แล้วก็ท่านธนอัตเปิ้นเข้าต่อ แต่เมื่อปุ๊ดผัดตี้แล้วนี่ไปอันอมก๋อย ก็แจ้งญาติโยมเขาตังหลายไปแล้ว ส่วนตุ๊ลุงยองก็มีวันศุกร์ วันศุกร์กับวันเสาร์เมื่อเจ๊า เจริญปอน เจริญปอน วันนี้อันเป๋นวันเกิดของลูกหมอ แม่หื้อทำบุญวันเกิดหื้อเปิ้น 500 ซื้อเครื่องส่งเน่อ อ้าว อนุโมทนา แพทย์หญิงอนงค์ เรืองใสเน่อเจ้า อยู่ดีมีสุข เจ้า สายต่อไป 0998366322 เอา โอ้ ก็ดี ร่วมโอกาสวันนั้นวันนี้วันสำคัญเนาะ ได้ร่วมกั๋น อาตมาก็เจตนาก็แหม 2 เดือนน่ะ ถ้าเฮานับวันนี้ วันตี้ 1 นับนึ่งวันนี้เลย นับนึ่งวันนี้ก็เหลือเวลาแถม 2 เดือนเต้าอั้น ก็จะสิ้นสุดในเดือนเมษายนนี่นะ เอา ใผจะอู้จะจ๋าก็ขอเจริญปอนเข้ามา ปัจจัยตี้ญาติโยมเขาหื้อฮอมมาก็บ่ได้เก็บไว้เป๋นก้อนเป๋นโง่นะ อันใดจ๋ำเป๋นก็ซื้อไปซื้อเลยอะ วันปุ๊ดนี่จะได้ติดแอร์แหมตั๋ว แถม 10,000 กว่าบาทนะ เพราะว่า ใก้จะเข้าหน้าฮ้อน ตั๋วเก่านั้นก็อาก๋านล่อแล่ไปแล้วอะ หื้อช่างไปเช็คตะวา เออ บ่ได้ท่านอาจ๋ารย์ ถึงแม้เฮาจะเปลี่ยนก็ อาก๋านนักอะ เปลี่ยนมันก็ใจ๊ได้บ่เมิน มันก็ลุบ่เหมาะอะ เออ นั่น ได้ก็บ่ดี ก็ซื้อไป ซื้อไป ซื้อไปเนาะ แล้วถ้าแอร์จบเนี่ยก็คือก่ำนั้นก็จะฮอมเป๋นเครื่องส่งไปเลย เดี๋ยวนี้เฮาจ่ายไป 50,000 เกือบ 60,000 แล้วนะ เนาะ เกือบ 60,000 ละ ศรัทธาญาติโยมตี้เฮาจ่ายไปนี่นะ เออ คอมสองเครื่องก็ 30,000 ไป ตะวาแหม 10,000 ปายอะ เอาวันปุ๊ดวันผัดนี่แอร์แหม 10,000 ปายอะเนาะ เอ้า ก็บ่เป๋นหยัง ปัจจัยของญาติโยมเฮานั้นนะ เปิ้นฮอมมาก็ต๋ามเจตนาของเปิ้นนั้นนะ เอ้า 0998366322 ก็จะอู้จ๋าเพียง 2 เดือนนี่เต้าอั้นน่ะนะ ญาติโยม นะ เพียง 2 เดือนนี้ ไปเถิงเดือนเมษาเต้าอั้น เจริญปอน เจริญปอน ไหว้สาเจ้า จากตังใด อ๋อ ตางครูบาเจ้า อ๋อ ตะวากะ ปะตะวาเนาะ เจ้า เจ้า เออ อัน ตะวา น้องนั่นเอาตี้ ตุ๊ลุงยองนางเป๋นธรรมะเลยเจ้า ฟังธรรมตลอด ปู๋จาธรรม น้องหนึ่ง เจ้า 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 เป๋นน้องหนึ่งให้อาจ๋ารย์เจ้า เออ ก็ยังบ่ได้ผ่อเตื้อนะ ยังเป๋นยังฮู้บ่ได้ผ่อเตื้อ วันพูก อันตี้ 500 นั่นเอาหอมไม่ได้อยู่เจ้า วันพูกว่าจะได้เอามาอ่าน วันพูกมาเจ๊าปะ เจ้า เนาะ โอ้ จัดรายก๋านไปเมินๆ นะอยู่ โอ้ เจ้า อยู่กับพระพุทธศาสนา เออ เจ้า ลูกเจ้าเหมือนกั๋นแต๊เนาะ เจ้า ฮะ เที่ยงคืนกะ เออ เว้ย ตี 2 มัน เออ มันเป๋นตลอดนะเจ้า มันเกยไปละแต๊ เจ้า มันหลับยากตื่นง่าย เออ ยินดีนัก ๆ เจ้า ไหว้สา ยินดีเน่อ เจ้า สาธุ 0998366322 0998366322 อ้าว มีเข้ามา จะอู้จะจ๋าก็ขอเจริญปอนเน่อ โทรมาอู้จ๋าสนทนากั๋นไป จะอู้จ๋าก็เดี๋ยวฮับสายไปเถิงเวลา 4 โมง 20 เดี๋ยวนี้ค้างแหมนาที เอา 4 โมงเกิ่งเอาเนาะ ตี 4 เกิ่ง เหลือเวลาแถมเกิ่งชั่วโมงก็อู้ธรรมะต่อแหมหน้อย ก็ได้ลากั๋นนะ เว้ยนะ เวลานี่ แต่ 0998366322 ฮับสาย เจริญปอน สาธุเจ้า จากตังใด จาก โยมแม่ปานีเจ้า พยัคฆ์ไขหาโพธิ์ แม่ปานี อันหนองแต้นนี่กะ เจ้า อ๋อ แม่ปานีหนองแต้น ฟังอยู่เจ้า ฟังตลอดเนาะ ก็มาตลอด ฟังตลอด วันนี้ลุกเจ๊าหน่อย เออ ลุกกี่โมงแม่ หึ ตี 4 นะกะเจ้า ตี 4 นะ โอ้ ดีละ ดีละ เจ๊าไปหน่อย เออ มันเป๋นหยัง เจ๊าพ่องควายพ่องอะกะ เจ้า เนาะ เจ๊าพ่อง เจ๊าพ่องควายพ่อง เจ๊าพ่องควาย เป๋นหยังอะ นะ ฟังกั๋นไป ฟัง 96 นะเจ้า ชัดดีก่อแม่ ชัด ชัดขึ้นมา ชัดมาก ชัดขึ้นมาแหมหน้อยเนาะ มันน้อยเยอะ จากตี้ปิดตะวาแล้วก็มาเปิดใหม่วันนี้ก็ชัดเจนขึ้นมาเนาะ อ๋อ เจ้า ตะวานี่ปิดไปชั่วโมงเนี่ย เจ้า เดี๋ยวนี้ก็ มาโทรเมื่อวานบ่ค่อยตาน อ๋อ เปิ้นเจ้า เออ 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 ดีกั๋นเนาะ ก็อยากโทร เป๋นหยังโทรมากะ เจ้า โทร เวลาใด ช่วงเวลาใดก็โทรมาติดก็ตึงได้อู้กั๋น เจ้า แม่เจ้านี่เวลาหมด อ๋อ วันนี้ นั่นว่าไปบ้านก้องนี่กะเจ้า วันนี้เปิ้นอาราธนาศพเนาะ เจ้า ก็อย่าไปเมื่อคืนน่ะ จะไป ไปเมื่อคืน อ๋อ เมื่อวานนี้เสร็จแต่มีก๋านนะ มีงานเนี่ย เมื่อวาน ชัยวัฒน์ไปนี่เจ้า เออ เปิ้นไปปู๊นน่ะ เปิ้นเป๋นนี่ลูก เปิ้นเป๋นโฆษกก็ต้องประจ๋ำอยู่พวกอะ อ๋อ เดี๋ยวจะไปปะ เออ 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 กอง โอ้ มันจ๋ำได้ก่อนเนี่ย แต่จ๋ำจื้อได้ว่ะ เออ ต้องไปตั๊กอะ ต้องไปตั๊ก เจ้า เฮาต้องไปตั๊กแล้วก็ไปแนะนำตั๋วเก่านี่ อ๋อ เออ มันจ๋ำได้กู้คนน่ะ แปลกแต๊ๆ เลย เออ นี่อี่แม่นะ เอียะ ก็บอกเขาเปิ้น เจ้า เออ โมทนาเน่อ ตั๋วจริงโยมแม่มัน เออ มันจะจ๋ำ เออ มันจ๋ำ เออ ของมันน่ะ เออ เออ เดี๋ยวค่อยไปตั๊กเนาะ โอ้ ต้องตั๊ก ต้องแนะนำก่ะ เออ คนหลาย เจ้า เนาะ เจ้า สาธุ เจ้า อยู่ดีมีสุข สาธุเจ้า แม่ปานี หนองแต้น แสงสว่าง หนองแต้น สันป่าตอง 0998366322 ตี 4 กับ 22 นาที เหลือเวลาแถม 8 นาทีตี้จะได้อู้จ๋ากั๋น อันนี้ญาติโยมตี้ฟัง 96 104 แล้วก็ 89.5 ก็ลองโทรมา ก็เดี๋ยวตี 5 ก็ฟังท่านอาจ๋ารย์วรรณชัย ตี 5 เถิง 7 โมงไปเลยนะ เดี๋ยวอาตมาจะไปกวาดขี้โคลนหดน้ำต้นไม้ก่อน แม่เจ๊าอยู่แขวนน้อย ขวายมาน้อยก็ศรัทธาจะมาละ เจริญปอน ไหว้สาเจ้า จากตางใด จากบ้านกู่ขาวลำพูนนี่เจ้า กู่ขาว ฟังทุกวันนะท่านนะเจ้า เออ ฟังสถานีไหน 96 เจ้า ฟังชัดเจนดีก่อ ชัดเจนเจ้า แล้วก็ม่วนอกม่วนใจ๋เจ้า ฟังกั๋นมาเมินละกา เมินแล้วเจ้า เมินแล้วเนาะ วันนี้ก็เป๋นวันพระเนาะ ตื่นเจ๊า โอ้ ดี เป๋นวันพระเจ้า วันศีลวันพระ นึ่งข้าวเรียบร้อยแล้วบ่ เจ้า ข้าวสุกแล้วเนาะ เจ้า เออ ดีก่ะ ดีก่ะ เจ้า อนุโมทนาเน่อ ค่ะ สาธุ เจ้า ไหว้สาเจ้า โอ้ กู่ขาวละปูนนี่ก็เปิ้นโทรมาใหม่นะเนี่ย บ่ล่ำได้ยิน เอา มีเข้ามาแถม 7 นาที 0998366322 เมืองฝางถ้าบ่ได้เกาะสัญญาณ เพราะว่ามาผิดเวลา เพราะว่าเปิ้นตั้งอัตโนมัติ เปิ้นตั้งอัตโนมัติ ออกแล้วบ่ ท่านอาจ๋ารย์เจริญ อาจ๋ารย์เจริญขอบคุณเน่อ โอ้ ตุ๊ปี้เจริญ วัดพระธาตุม่อนปิ่น เปิ้นใจ๋ใส่ดูแล ก็อินดูคนเฒ่านะ คนเฒ่าก็ เออ บ่ได้ยินเงียบเหงาก็กองหาเนาะ เออ เถิงเวลาเกยได้ฟังก็ฟัง เดี๋ยวนี้เป๋นลูกเจ๊ากั๋นตึงเมือง เถิงเวลาก็ลุกมา เถิงเวลาก็ลุกมา มันย่ำไปแต่ โอ้ ลูกเจ๊าไว้ก่อนนะดีอะ ลูกเจ๊าได้หลาย ลูกขวายได้น้อยดู ฮับก่อนเนาะ เจริญปอน ไหว้สาเจ้าท่านพระครู จากตางใด จากเจดีย์แม่ครัวเจ้า อ๋อ เจดีย์แม่ครัว เจ้า ฟังท่านอู้แล้วม่วนอกม่วนใจ๋ ม่วนใจ๋ดีเนาะ ให้สติก่อน โอ้ ดี ก็ฟังตลอดอะเจ้า ทุกวันเลย ดีกา อนุโมทนาเน่อ ลูกเจ้าเหมือนกั๋นแต๊ เจ้า เจ้าบ่ได้ทะลับเจ้า โอ้ จะทำงานเมื่อคืน อ๋อ โอ้ย ออกตี 3 เจ้าจะมา ที่จะฟังตลอด เออ เจ้า โอ้ย ม่วนอกม่วนใจ๋ดีขนาด อินดูเนาะ เหมือนทำงาน ท่านพระครูอู้เลยโม้ชีวิตตี้ว่าคนเฮามันคบคนตี้บ่ดีก็ก๋ายเป๋นคนบ่ดีนะ แต่เว้ยเจ้าเหมือนกับชีวิตเจ้าเลยอะ โอ้ย เจ้า ตื่นเจ๊ามาก็ทำงานน่ะแต๊ เจ้า ขวายมาก็ไปก๋านอย่างอื่นเหียเนาะ เจ้า เจ้า เตื้องานสังคมวะ บ้านศพวะ บ้านหยังวะ ปะโถ กว่าจะเบรกเวลามาทำงานส่วนตั๋วได้นี่ โอ้ เตื้อกิ๋นเวลาเป๋นเผิกวันปู้นแต๊ เจ้า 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 เอาขยันหมั่นเพียรเอาเน่อ เจ้า เจ้า ขยันหมั่นเพียรเอา เรื่องตั๋วเก่าเจ้า โอ้ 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 ไปห้องยังห้องนะเจ้า โอ้ สาธุ สาธุ สาธุเจ้า อยู่ดีมีสุขเน่อ เออ เว้ย ก็เหมือนอย่างอั้นแต๊ ศรัทธาญาติโยมต้านตังหลาย 0998366322 อ้าว มีเข้ามาแถม 4 นาที 0998366322 เอา ช่วงนี้จะไปตี้ไหนตังใด คนหลายๆ ก็เซาะหน้ากากอนามัยปิดปากปิดดังหันเน่อ ญาติโยมเน่อ คนเฒ่าคนแก่ ละอ่อนลูกหลานญาติโยมต้านตังหลาย ไปตี้ไหนคนนักๆ หลายๆ คน โดยเฉพาะแหล่งท่องเที่ยว ใผเป๋นใผเฮาก็บ่ฮู้ ก็เซาะผ้าปิดปากปิดดังเหีย ป้องกั๋นไว้ก่อนนะดี ปลอดภัยไว้เสียก่อน เจริญปอน ครับ ไหว้สาต้านพระครู เอา ป้อบุญตันเนาะ ป้อบุญตันป่าไร่ ครับ ตะวาก็มาอยู่ก้า ป้อบุญตัน ตะวามาหนองผ้าขาวอยู่ก้า มาก่อ ไปนะก้า ไปนะเนาะ ใก้หั้นแต่ ใก้หั้นตรงนั้น ตะวาดูต้านกัน แล้วก็กั๋นดีหรอ ลืมไปแล้วครับ ผมเข้าบ้าน เออ เฮาวันก่อนนั่นก่ะ เฮาปะกั๋นน่ะ 28 ก่ะ เออ แต่ว่าบ่ไปเนี่ยงง ไปใหญ่ แต่ว่าเฮาไปใหญ่ วันก่อน วันก่อน แล้ววันนี้ไปขวา ไปตางเหนือปุ้นเนี่ย แต่ว่าเฮาไปขึ้นบนดอยปุ้นก่ะ มันบ่ได้พักสวรรค์ต้าน วันนี้ก็ไปตางพวก เออ แต่ยังใดมันน่ะ งานบุญกั๋นมันก็ม่วน งานจ๋ำเป๋นก็ไปเต๊อะนะ เออ ไปหล่อพระ อ๋อ หล่อพระตี้ไหน ไอ้หยังก็เนี่ยตางเหนือปุ้นนะ